ระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ต๋อนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกหอน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนอใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตี้น่านน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วน้อง เทวานัง สัทธัง สุตวา ยามา เทวา สัทธมนุสสาเวสุง ยามานัง เทวานัง สัทธัง สุตวา ตุสิตา เทวา สัทธมนุสสาเว ติ เทวา สัทธะมะนุสสาเวสุง นิมมานะระตีนัง เทวานัง สัทธัง สุตวา ปะระนิมมิตะวะสะวัตตี เทวา สัทธะมะนุสสาเวสุง ปะระนิมมิตะวะสะวัตตีนัง เทวานัง สัทธัง สุตวา พรหมกายิกา เทวา สัทธะมะนุสสาเวสุง เอตัม ภะคะวะตา ปาราณสิยัง อิสิปะตะเน มิคะทาเย อะนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อะปะติวัตติยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พรัหมุนาวา เกนะจิวา โลกัสมินติ อิติหะเตนะ คะเณ นะ เตนะ มุหุตเตนะ ยาวะ พรหมะโลกา สัทโท อัพภุคคัชฌิ อะยัญจะ ทะสะสะหัสสี ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ โดยความเคารพ ขอเจริญสุข เจริญปอน สาธุชนญาติโยม พุทธบริษัทตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ ในเมตตาของต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานีวัดฝายหิน สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาพระครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี และในบารมีของต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ หัวหน้าสถานีผู้ควบคุมเทคนิค ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ได้รับเมตตาจากตางต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยการสถานีในคลื่นวิทยุสีขาว ร่วมกับต้านผู้อำนวยการสถานีในเครือข่ายวิทยุสีขาวเปื้อจาวประชาทุกๆ คลื่น ตั้งแต่จังหวัดน่าน จังหวัดแป้ แป้ น่าน ละปูน ลำปาง พะเยา เจียงฮาย เจียงใหม่ ได้ร่วมกั๋นลิงก์สัญญาณ ถวายเวลาหื้อกับตางรายก๋าน รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำรายก๋านนี้ นำเสียงธรรมะและสาระข้อคิด มาปบปะกับญาติโยมศรัทธานาบุญทุกๆ ท่านตั้งแต่เวลานี้เป๋นต้นไป ก็ขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์ อนุโมทนาขอบคุณญาติธรรม เอฟซี แฟนรายก๋านทุกรูปทุกท่าน ทั้งตางหน้าจอเฟซบุ๊กไลฟ์ และตี้ฮับฟังอยู่ตางสถานีวิทยุ ตี้เป๋นก๋ำลังใจ๋และติดต๋ามรายก๋านมาโดยตลอด ปะกั๋นวันนี้เป๋นวันพระ วันศีล ทุกวันพระ ทุกวันศีล รายก๋านตุ๊ลุง ก็ก่อนตี้จะได้ฟังน้ำฟังธรรม จะได้นำปาทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้า โดยก๋านร่วมกั๋นไหว้พระสวดมนต์ สรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณ และก็สมาทานศีล ฮับศีลเป๋นเบื้องต้น ต๋อนนี้ไปเจิญทุกท่าน กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ร่วมกั๋นกล่าวกำปู๋จาพระรัตนตรัย ไหว้พระนบธรรมพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม สรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณ แก้วเจ้าตังสามประก๋าน เป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุด ของหมู่เฮาจาวพุทธเรียบร้อยแล้ว ต่อนี้ไปก็ตั้งจิตตั้งใจ๋สมาทาน ฮับศีล ข้อวัตรปฏิบัติเบื้องต้น เพื่อความสงบสุขร่มเย็นของมวลมนุษยชาติ โดยก๋านมีศีลมีธรรม ฮับศีลห้าเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย ได้ไหว้พระ นบธรรม เข้าเฝ้าสมเด็จป้อพระผู้มีพระภาคเจ้า ได้สมาทานศีล ข้อวัตรปฏิบัติเบื้องต้น เป๋นตี้เรียบร้อย วันนี้เป๋นวันธรรมสวนะ วันพระวันศีล น้อมเจิญจวนทุกท่าน กลั่นจิตกลั่นใจ๋หื้อใสสะอาด งดเว้น เว้นชั่วประพฤติดี มีศีลมีธรรม ประพฤติวัตรปฏิบัติธรรม บางท่านก็อาจจะใส่บาตรหยาดปก ยามเจ๊า บ่ายมา ขวายมา สายมา หรือบ่ายมาก็ประพฤติวัตรปฏิบัติธรรม ตี้บ้านก็ดี ตี้วัดก็ต๋าม ตี้ไหนๆ ก็ดี เปื้อน้อมนำเอาหลักธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า เอามาประพฤติปฏิบัติ ก๋านยึดถือเอาพระรัตนตรัยเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดนั้น เป๋นสิ่งตี้พุทธศาสนิกชน หมู่เฮาจาวพุทธควรตี้จะปฏิบัติ และตี้สำคัญนั้นก็คือมีศีล สมาธิ มีปัญญา มีสติ ฮู้จักแยกแยะผิดชอบชั่วดี อันไหนควร อันไหนบ่ควร แล้วก็สิ่งใดตี้เฮาปฏิบัติ ตั้งแต่บรรพบุรุษ ตั้งแต่บรรพชนเฮามา อันเป๋นสิ่งตี้ดีตี้งาม ก็ขอหื้อร่วมกั๋น จันรงฮักษาไว้ ประพฤติปฏิบัติกั๋นไปเรื่อยๆ จะไปไขว่ จะไปเขว บางท่านก็ปฏิบัติดี ปฏิบัติชอบมาโดยตลอด พอมาหลังๆ อาจจะได้ยินอันนั้นพ่อง ฮู้จักอันนี้พ่อง แต๊พ่อง บ่แต๊พ่อง จิตใจ๋ก็ไขว่เขว สิ่งใดก็ต๋าม ป้อออกแม่ออก ศรัทธาญาติโยมเฮาต้านตังหลาย เฮาทำลงไปแล้ว มันบ่เดือดร้อนใผ บ่เดือดร้อนตั๋วเก่า บ่เดือดร้อนคนใกล้ชิดรอบข้าง บ่เดือดร้อนตึงสังคม บ่นำความเสียหาย บ่นำความเสื่อมเสียจื้อเสียง มาสู่ตั๋วเก่า มาสู่ครอบครัว บ่ทำหายนะความเดือดร้อน มาสู่สังคมประเทศชาติบ้านเมือง ก็ทำกั๋นไปเต๊อะ ค่อยๆ ฝึกฝนไป วันละเล็กวันละน้อย จู่ๆ จะหื้อมันสำริด จู่ๆ จะหื้อมันบรรลุผล มันก็เป๋นไปบ่ได้ เพราะฉะนั้นเปิ้นถึงมีก๋านฝึกฝน มีก๋านอบรม บ่มเพาะ เบื้องต้น บ่ว่าจะยี่หยังอะ แม้แต่จะมานั่งสมาธิปฏิบัติธรรม เปิ้นก็ต้องมีก๋านฝึก มีครูบาอาจ๋ารย์ มีพระวิปัสสนา ตี้เปิ้นจะคอยควบคุม ชี้แนะ ชี้นำ บอกตางดีหื้อเฮา บ่ใจ้ว่าโจ๊ะโละมา เฮาก็จะปะโต้แสงรัศมีปุ้งออกมาโละๆ ก็บ่มี เพราะฉะนั้นในยุคนี้สมัยนี้ อย่างตี้ตุ๊ลุงเกยบอก มันเป๋นยุคของโลกทั้งโลกอยู่บนปลายนิ้ว โลกทั้งโลกอยู่บนฝ่ามือ ใค่ฮู้ใค่หันอันใดก็กดไป อาจ๋ารย์กู เข้าไปกูเกิลก็จะฮู้จะหันหมด แต่เฮาก็ต้องมีสติ มีผญา มีปัญญา ฮู้จักแยกแยะ แม้กระทั่งก๋านสอน ก๋านแนะนำธรรมะปัจจุบันนี้ก็มีหลากหลาย เฮาก็ต้องใจ๊เอา อย่างตี้ครูบาอาจ๋ารย์เปิ้นเปรียบเทียบไว้ กิ๋นแก๋งแค บางพ่องก็ชอบจะข้าง บางพ่องก็ชอบจะไค บางพ่องก็ชอบผักแคบ ซึ่งมันอยู่ในแก๋งแคหั้นน่ะ ก็ชอบใผชอบมัน ถ้าถูกอกถูกใจ๋ก็ว่าสิ่งนั้นดี แต่ได้โดยรวมมันก็ลำหมดอะ ดีหมดอะ เปิ้นถึงว่าแก๋งแค ฉะนั้นฝากไว้กับญาติโยมเฮาเจ้าข้าตังหลายเน่อ พินิจพิเคราะห์พิจารณาสิ่งดีๆ สิ่งใดก็ต๋ามตี้ได้ยินได้ฟังได้หยังมา ก็ต้องเอามาปฏิบัติเหียก่อน อย่างต๋ามหลักกาลามสูตรตี้พุทธองค์เปิ้นตรัสไว้ แม้แต่หลักกำสอนของพระพุทธองค์เปิ้นก็บ่จะไปฟั่งเจื้อ หื้อเอาไปปฏิบัติ หื้อเอาไปทดลองใจ๊เหียก่อน แล้วก็ค่อยปฏิบัติต๋าม แต่ปัจจุบันนี้คนเฮาได้ยินหยังมาน้อย ถ้ามันถูกจริตตั๋วเก่าแล้วเจื้อหมด แล้วก็ลืมหลักธรรมกำสอน ลืมสิ่งดีๆ ตี้บรรพบุรุษ ตี้บรรพชนเฮาประพฤติปฏิบัติมา ดังนั้นก็เฮาจะหันว่าปัจจุบันเนี่ย มันจะมีหยังสะปะสะปันเกิดขึ้น เพราะจิตใจ๋เฮาจะไขว้เขว ก็ฝากไว้กับทุกท่านเน่อ วันนี้บ่ฮู้ว่าตางคลื่นสีขาวเปิ้นลิงก์ก็จะ อาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ ลองเช็คดูกำเน่อ ปกตินี่วันพุธก็จะเป๋นธรรมะเรื่องเดียวจบ ขอสุมาอภัยเน่อ ยังบ่เข้าภาวะปกติเตื้อ แต่ก็ดีขึ้นเรื่อยๆ ละ ในด้านโดยเฉพาะเสียงแหบเสียงแห้ง กระแอมกระไอ หดจดออกไป สุมาอภัยครูบาอาจ๋ารย์ เอฟซี ญาติโยมทุกท่านตวย ก็มาฟังกั๋นต่อในเรื่องของเตโจ ยาโม คติธรรมนิยายธรรม ซึ่งมีข้อคิดเรื่องราวดีๆ เปรียบเทียบ ในก๋านอยู่ครองบ้าน ครองเรือน ครองครอบครัว ฉันสามีภรรยา อย่างโบราณเปิ้นว่า บางคู่ก็อยู่ตวยกั๋น เป๋นผัวแก้วเมียแสง บางกู้ก็อยู่ตวยกั๋นเป๋นผัวเผตเมียยักษ์ เพราะฉะนั้นธรรมเรื่องนี้จะเปรียบเทียบหื้อหันระหว่างผัวแก้วเมียแสง ผัวเผตเมียยักษ์ ระหว่างผัวแก้วเมียแสง ผัวเผตเมียยักษ์ จะมีอะหยังเกิดขึ้น ผัวแก้วเมียแสงอยู่ตวยกั๋น ด้วยก๋านมีศีลมีธรรม ไว้อกวางใจ๋ซึ่งกั๋นและกั๋นระหว่างผัวเมีย สังคม ครอบครัวนั้นก็มีความสุข ลูกเต้าก็มีความสุข ตรงกั๋นข้าม ครอบครัวใดตี้เป๋นผัวเผตเมียยักษ์ ผัวก็บ่นับถือเมีย เมียก็บ่นับถือผัว ครอบครัวนั้นก็อย่าหวังว่าจะมีความสุข ลูกเต้าก็เป๋นบ่าฮ้อยน้อยจา แตกแตนแบนแบ้ เลิกลาละกั๋นไป อยู่ตวยกั๋นเมินบ่นาน บุบหูตี๋ต๋า หย่าร้างละกั๋นไป วันดีคืนดีปิ๊กมาเอากั๋นแหม เป๋นอย่างเอี้ยหมุนเวียนกั๋นไป นี่เพราะว่าผัวเผตเมียยักษ์ เรื่องราวของเตโจ ยาโม ในต๋อนตี้แล้ว ยังอยู่ในกู้ของผัวแก้วเมียแสงอยู่ นั่นก็คือกู้ของเตโจกับจันตา ซึ่งหลังจากตี้ป้อเศรษฐีเอาคำปานนึ่งมาจ้างหื้อตึงสองผิดเถียงหัวกั๋นอย่าพ่อง เพราะว่าตั้งแต่แต่งงานกั๋นมาอยู่ตวยกั๋นมาบ่เกยได้ยินผิดเถียงกั๋น บ่เกยได้ยินกำหยาบ คิงฮาบ่าไอ่หมูหมาบ่เกยได้ยิน ดักปิ้งวินไวดักหูเย็นใจ๋ ป้อเศรษฐีก็เอาคำมาจ้าง เตโจก็ใค่ทดสอบ ใค่ได้คำปันนั้นตวยเต๊อะ ก็หาตางยุยงยุแหย่หื้อจันตาผิดหัวตั๋วเก่า เปื้อตี้จะได้คำปันน่ะ ปากั๋นไปป่าไปโข ไปปะใส่บ่าหินบ่าผาก็หาว่าจ๊าง บอกจันตาแป๋งขอ จันตาก็ตวยใจ๋ สั่งมาเต๊อะ แป๋งหื้อหมด ไปปะใส่ไก่ป่า ก็ว่าน้อง อันนี้ไก่เฮา ไล่ไปบ้านหั้นเน่อ จันตาก็ไล่ไป สะปะสะปัน แม้กระทั่งไปงมป๋า หาป๋า งมป๋า ต๋ามบวกร่องหนองต่างๆ ป๋าตี้มีเงี่ยงมีหยัง ก็บอกหื้อจันตางม เปื้อหวังตี้จะหื้อป๋าปักมือ เงี่ยงป๋าปักมือ จะหื้อนางโขด นางจะได้เดือดได้ด่า จันตาก็ว่าหื้อว่าเออ พี่สั่งมาน้องจัดให้ เนี่ย เปิ้นสั่งเยียะหมด โดยบ่มีกำว่าอิบ่าเอ๊าะ ไปปะใส่บ่าหิน นึกว่าเป๋นจ๊าง เทพยดาอาฮักก็ดลบันดาลหื้อบ่าหินนั้นเป๋นจ๊างแต๊ ลุกขึ้นมา ปื๊นต๊องจ๊าง มีก้าเงินก้าคำ ก็ปากั๋นหาบกั๋นหามไปไว้บ้านหมด ในต๋อนนี้ก็ยังอยู่ในช่วงของทดสอบ ทดสอบว่าลำดับต่อไปเนี่ย จะไปสู่ด้านนั้นอย่างแหม แล้วจันตาจะมีปฏิกิริยาจะใดพ่อง ก็เจิญญาติโยมตังหลายติดต๋ามสดับฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องเตโจ ยาโม ในต๋อนตี้ 3 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะสัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันทาอยู่ดาฟังยังรัสธรรมเตสนา เตโจ ยาโม ลำดับมาแถมแล้วเล่าต๋อนตี้ 3 เน่อเจ้า ขอเจิญ ศรัทธาตังหลาย หนุ่มเฒ่าจุ่งตั้งจิตใจ๋เฮาถ่อมสดับฟัง ต่อไปไปหน้านี้แลนา ยามนั้นนานางจั๋นตาแก้วแก่น ลุกรีบแล่นแต่งดาครัว แล้วไปกับผัวในป่าแอ่วสอดละดงไพร แหล่งป่าในโขคุ้ม เอากั๋นบุบุญดงน้ำ เป๋นเครือข่ามเกาะจอง บ่มีจ้องตางเดิน ลัดขึ้นปะเลิน ลงห้วยหนตาง ลิ่งจ้วยผาจันทร์ ก้อยเกาะผ่านเปียงปิ่น เหลือบยุงหินขบคัน นางจั๋นตาบ่ลำพัน จมซ้ำอดปิ่นเปียงข้ามดอยจันทร์ กั๋นป๊นสันดอยใหญ่ ก็หันหมู่ไก่หลวงหลาย จึงบอกหื้อนางนายน้องฮัก ว่าไก่นักฝูงหลาย หากิ๋นยังใหญ่เป๋นหมู่ ละรื่นอยู่ก๋างไพร ล่ากิ๋นไก่ละมอก นางน้องจุ่งไล่ไปสู่คอกเฮือนลาแด่เต๊อะนา ถัดแต่นั้นมาตะตาในกาละยามนั้นนา สองขาก็ปากั๋นไปสู่ในฐานะตี้นั้นนา เป๋นสถานตี้พญานาค เกยมาอาบลาดเล่นบ่ว่างเว้นสักวัน ส่วนอันว่าเตโจผัวขวัญกับเมียมันจั๋นตาก็เอากั๋นจะใจ๋ ว่าหื้อไปหายังกาบไม้มาแป๋งตางขะโจ้ใหญ่จักหะวัง วันนี้ลางว่าจักสมหวัง หาได้หาหนองวังใหญ่กว้าง สองเฮาจักผลัดเปลี่ยนกั๋น หาวิดน้ำกั๋นอิดเสียก้อยยังเอาแห้ง น้ำก็ลางว่าแห้งหอดเขินดินแลกาว่าอั้น ตะตาในกาละยามนั้น ส่วนว่าเจ้าเตโจหน่อไทยรีบเก็บหาเอา ยังกาบไม้กั๋นว่าได้มาแล้วก็รีบเอามาหาวิดน้ำได้สองสามกำ จึงเหลียวถามน้องแก้วว่าแห้งพ่องแล้วแลกานาง ส่วนจอมคิงบางจั๋นตาจึงมีกำจ๋าต้านตอบว่าน้องหันยอบลงไปหน่อยนึ่งแล้วนา ส่วนผัวแก้วเตโจบ่ปะโลในใจ๋จึงเอิ้นไป โดยกำว่าขะใจ๋มาเปลี่ยนตั๋วข้าจักนั่งท่างมเอานางจั๋นตาเฮา นาฏน้องบ่จ๋มฟ้องสันใด จึงลงไปหาน้ำไวบ่จ๊านางน้องลาบ่เหลือกำ อดยะกระตำรีบหาน้ำอิดอ่อนลำเหลือหลาย หื้อใครเหื่อใครยายแถวถังนางบ่ว่าสังสักสิ่ง แล้วจึงเอิ้นเหลียวจา ว่าจักดาแห้งแล้วแลกาปี้เหย ส่วนเจ้าเตโจเลยบอกเมียแก้ว ว่าแห้งลงแล้วนักหนา จอมโสภาตี้ฮัก จุ่งวิดนาจุ่งวิดนักหาเอา อดบรรเตาขันตีเต๊อะเนิดนางเหย ยามนั้นนางจันตาน้องไทยรีบหะอยู่ใจ๋ใจ๋ เปลวแดดดำไหม้ก๋ายา นางก้มหน้าหลับต๋า รีบเร่งดา หาน้ำตุ๊กข์ยากลำ เหน็ดซึ่งเหนื่อยเจ็บปวดเมื่อยตั๋วก๋าย สองแขนในจับดาหล่อน อิดเหนื่อยอ่อนเหลือแฮง อดใจ๋แข็งบ่ปาก โดยกุศลวิบากแห่งนางจันตา ยามนั้นนาคานาคน้ำตั๋ววิเศษ ฮู้ต้นเหตุแห่งสองรา จึงโบ้ออกมาปั้งคัง แล้วกล่าวอ้างเจียรจา ว่านางมาหาน้ำอยู่สันนี้ หนองน้ำนี้เป๋นของแห่งเฮาฮักษา ตึงวันมาเกยอาบเล่น บ่ว่างเว้นสักวัน ดังตั๋วเฮาหัน นี้ไส้เมื่อใดแลมันจักแห้ง นางมาหา 3 ปี๋ 4 ปี๋ก็แล้ว มันบ่ฮอดแห้งเขินดิน สูมาหากิ๋นอยู่สังตี้นี้ว่าอั้น ยามนั้นนางจึงกล่าวจี๊แก่นาคาว่า ดูราพญานาค ข้านี้มาหาน้ำเอาปูเอาป๋า หาตังเงินคำข้าและเจ้า มาหาแต่เจ๊าเถิงขวาย ตั้งแต่ยามงายเถิงค่ำ อิดอ่อนล้ำเหลือแฮง หวังได้แก้วแสงมีก้า เป๋นต้นว่าเงินและคำอันมีหนานำ ในหนองตี้นี้ว่าอั้น ยามนั้นพญานาคจึงกล่าวว่า ดูรานางเหย อันว่าเงินคำและปูป๋า อันบ่มาอยู่ในหนองนี้ นางมาหาสันนี้ หากจักเก่ากี่หมดแห้งบ่ได้ นางญิงแป๋งถวายตอบแก่พญานาคว่า เถิงจักง่ายและยาก ก็หากข้าจักอดเอา เต๋มว่าหนักเบาสันใดก็ต้องสู้ ต่างว่าได้ฮู้ก็ยังดี จักมีและบ่มี ขอหาหื้อแห้งเถิง 3 ปี๋ 4 แล้ง ก็จักลองเจื้อจามดูว่าอั้น ตัสมิง คะเน ในขณะยามนั้น พญานาคก็ฮู้แจ้งแห่งกรรมวิบากสองขา จึงเอาเงินและคำมาปันแก่สองเจ้า ว่าเงินคำนี้เล่า สองเจ้าจุ่งนำไป หื้อมีโจคชัยยาลาภ จุ่งเอากั๋นหาบเต๋มแห่งเต๊อะว่าอั้น แล้วก็เอากั๋นหาบเอาเงินคำมาสู่บ้านแห่งต๋นมากนักหนา ก็มีวันนั้นแลนา ตกเถิงมาวันรุ่นรุ่ง เจ้าเตโจและนางจันตา ก็มาอู้ปึกษากั๋น แล้วก็เอาคำปันนั้นไปส่งคืนใส่แก่ป้อแม่นายเศรษฐี ไขกำต๋ามมีน้อมไว้ว่า สองข้าลูกไท้บ่เหลือกำ ขอเอาคำมาส่งคืนแก่สองป้อแม่สองเฒ่า เหตุจันตา เหตุว่าจั๋นตาเมียแห่งข้าเจ้านางน้องเนาดีเหมือนใจ๋ ข้าจักเยียะสันใด นางก็ต๋ามใจ๋กู้อย่าง นางบ่ได้ขัดขืนกำแห่งข้า จิ่งอยู่ตวยกั๋นจอบสู่ อภิรมย์อยู่เจยบาน อันก๋านผิดเถียงกั๋นจ๋มซ้ำก็บ่ลางเกยมี ข้าบ่จ่างเยียะได้ดีเสียแล้ว จิ่งเอากำปันนึ่งนี้มาคืนว่าอั้น ยามนั้นเศรษฐีสองเฒ่าได้ยินลูกเต้าตังสองมาต้อนป๋องกล่าวแทง จิ่งย้อยแย้มใค่หัว ว่าดูราเจ้าผัวนายเมีย ตั้งแต่กาละนี้ไปเมื่อหน้า หื้อสองลูกหลาจุ่งฮักแปงกั๋น อย่าตัดบันปันขว้างละ ใจ๋เป๋นพระอยู่ฮักษาศีล อย่านับกิ๋นนับอยู่ จุ่งเฮียนฮู้ศีลธรรม อย่ากระตำกรรมบาปกล้า อย่าค่ำฆ่าสัตว์และคน อย่าเป๋นโจรลักไล่ อย่าเล่นจู๊ไม้มายา อย่ากล่าวโมสาลวงหลอก เป๋นคนวอกใจ๋วาย อย่าดื่มน้ำเมรัยน้ำเหล้า หื้อสองเจ้ามีสัจจะ ได้มีมานะอดกลั้น อย่าหื้อสะบั้นขาดปุดลง ป้อแม่นี้ขอปงปันยังกำปันก้อนนี้คืนแก่เจ้าเป๋นของควร หื้อแก่จอมตันลูกเต้า ขอลูกเจ้าสืบไปนั้น เถิงลูกหลานไปนาแถมตังงัวควาย จ๊างม้ามอบอับกว่าลูกสองเฮา ตังไฮ่นาขอบคัน หื้อแก่สองเจียงจั้นสืบไปนั้น อย่าตกผ่านถอยจา เถิงไปนาจ๋ำเริญไปแด่ทะลา กั๋นเศรษฐีป๋งปันมอบแล้ว จึงจะสั่งหื้อลูกแก้วสองขา ว่ากั๋นป้อแม่มรณา ก็ก้าก้อย หื้อลูกน้อยตังสองจุ่งเอากั๋นมาปอง ส่งสาก๋านเลิกซากเน่า หื้อแต่งดาเครื่องบริขารตานตอด อุทิศบุญรอดมาเถิง ต๋นปิตามารดาอันได้มรณาล่วงลับ ส่วนสิ่งทรัพย์อันเหลือ ขอมอบแก่สองเขือลูกเต้า ได้สืบแตนเฮือนหลังเก่าเต๊อะเน่อลูกเหย ก็มีวันนั้นแลนา นิทธิตัง กิริยาอันสังวรรณนาวิเศษ จากห้องเหตุธรรมเตสนา เตโจ ยาโม ต๋อนตี้ 3 ก็บังคมสมเร็จเสด็จ เตโจ ยาโม จบปริปุณณังไป ผูกตี้ 1 ต๋อนตี้ 3 ยาวอะละ แต่ละผูก มีอยู่สามผูกตวยกั๋น ตุ๊ลุงก็เอามาซอยเป๋นต๋อนเป๋นต๋อน เต้าตี้เวลาเฮาจะเอื้อเนาะ ฟังกั๋นไปจบไป ก็พินิจพิเคราะห์พิจารณาเอาเน่อ ในสิ่งสาระดีๆ น้อมนำไปกึ๊ด นำไปพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ก็ขอสุมาอภัย วันนี้ยังดีขึ้นมาจะนัก บ่ปอไอทีเต้าใด ก็ก้อยๆ จ๋างหายไป อาจจะรำคาญ สุมาอภัยตวยเน่อ วันนี้วันพระ วันศีล วันธรรมสวนะ ดังตี้ได้บอกไปแต่ต้นเนาะ เจิญจวนญาติโยมศรัทธาเฮาเน่อ เข้าสู่ร่มอารามข่วงแก้วตังสาม ประพฤติวัตรปฏิบัติธรรมกั๋น ก่อนตี้จะได้ตั๊กตายปี้น้องตังบ้านตังจอง ก็ขอตั๊กตายตังหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ เจริญปอน คุณโยมจันทร์สาย แปงหลวงเน่อ กราบสาธุเจ้า เจริญปอน คุณโยมสุปราณี รูมา กราบไหว้สาสาธุเจ้า เจริญปอน คุณยายชุมภูวงศ์ สาธุ เจริญปอน ปี้หมอมัทนา อำพันธ์เน่อ กราบไหว้สาเจ้า สาธุ เจริญปอน โยมแม่ครูเหรียญทอง จันที กราบไหว้สาเจ้า สาธุ เจริญปอน โยมแม่วิไล นวลศรี กราบไหว้สา เจริญปอน คุณโยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ กราบถวายความเคารพพระเดชพระคุณหลวงป้อท่านพระครูโกมุตสิทธิการ เจ้าอาวาสวัดโกมุตพุทธรังสี พุทธมณฑลกรุงเทพมหานคร เนาะ เนื้อเจื้อไขจาวเจียงใหม่เฮา หลวงป้อติดต๋ามฮับชมอยู่ น้อมกราบไหว้สาบารมีธรรมนะครับเน่อ เจริญปอน คุณโยมสมศรี พรหมเมือง กราบไหว้สาเจ้า สาธุ เจริญพร คุณโยมแม่เพ็ญศรี กราบไหว้สาเจ้า อยู่จากสันทรายเนาะ เจริญพร แม่ครูคำน้อย แม่แจ่ม จ้างซอ ขอบคุณเนาะ ติดต๋ามอยู่ เจริญพร คุณโยมชิดชบา บอกคุณโยมสมพร ประเมือดสันทราย เจริญพร คุณโยมสุพรรณี กราบสาธุเจ้า เจริญปอน คุณโยมอรพิน ใจธิกร สาธุ อนุโมทนาเจริญปอนเน่อ เจริญปอน คุณครูประนอม อุ่นเรือน ไหว้สาบารมีธรรม สาธุเน่อ เจริญปอน โยมแม่เลี้ยง ทัดพิชา สุสิงห์คำ ศรีภรรยาของป้อเลี้ยง ธนวัฒน์ สุสิงห์คำ ก่ำลังติดต๋ามฮับชม เจริญปอน สล่าไม้งิ้ว เจริญปอน คุณโยมปี้อัญชลี คำกิติ เจริญปอน โยมปี้หนานเจ็ดสีเน่อ ปี้หนานอีสม เตปิน เจริญปอน เจ๊พันธุ์ เจียงใหม่ เจริญปอน คุณโยมสมทรง สิทธิตา กราบไหว้สาเจ้า สาธุ เจริญปอน คุณโยมชนจันทร์ ซอนคำ นี่เป๋นเอฟซี แฟนรายก๋านตี้เข้ามาเป๋นกู้เป๋นกิม มาตั๊กมาตาย ติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ ตางบ้านตางจองเนาะ มีก่อจ๊ะ ก็วันพูกเน่อ เจิญร่วมงานวันพูกนี้ เปิดงานปอยหลวงตี้วัดกู่แดง ต๋ำบลดอนแก้ว อำเภอสารภี จังหวัดเจียงใหม่ เปิ้นจะมีงาน ช่วงนี้อย่างตี้ตุ๊ลุงบอกเน่อ มีงานปอยหลวง มีงานปอยล้อ ตี้วัดดอนใจ๋ป่าแดดนี่ก็ปอยหลวง วันเปิดงานวันตี้ 28 อันนี้ปอยหลวง ศาลาอาคารอเนกประสงค์ แล้วก็งานพระราชทานเพลิงศพ หลวงป้อท่านพระครูประภากรกิจโกศล พอดีใบนิมนต์มันส่ำปี้ส่ำป่น ก็เปิ้นเอาศพลงตะวาเนาะ หลวงป้อพระครูประภากรกิจโกศลนี่ เอาศพลงตะวา ก็จะมีงานหลายตี้หลายตางเน่อ ตั้งแต่ปอยหลวง ปอยล้อ ก็ญาติโยมศรัทธาก็ไปร่วมกั๋นในก๋านนี้โดยทั่วกั๋น ตุ๊ลุงจะก้อยๆ เอามาประกาศเป๋นวันเป๋นวัน ละแวกใก้นี่ก็ปอยหลวงน้ำโท้ง ปอยหลวงต้นงิ้ว ปอยหลวงดอนใจ๋ ปอยหลวงป่างิ้ว อันนี้ใก้วัดนี่นะ นอกนั้นก็หลายตี้อยู่ ตางบ้านตางจอง ใผฟังอยู่ รายงานตั๋วเน่อ 081 783 6540 เดี๋ยวจะจวนศรัทธามาหาน้ำปิงหน้าวัดนี่นะ เตื้อพญานาคเปิ้นจะอินดู โอ้โห จ้วยกั๋นเนาะ ฮะ เอาจะมาได้เงินได้คำ จะมาแป๋งกุฏิสงฆ์นะ โอ้ เถิงกุฏิสงฆ์ก็เหมือนกั๋นเน่อ จะเริ่มลงมือวันตี้ 18 นี้ก็ศาลาเปิ้นจะเริ่มยกเสาเอกเสาโทละ ต๋อนนั้นก็สร้างไปเรื่อยๆ ใผมีเจตนาใค่ร่วมบุญกุศลเน่อ จะมาร่วมสร้างกุฏิกับตุ๊ลุง ฮอมปูนหินดินทรายเหล็ก อะหยังก็ได้ ในโอกาสวันเกิดกา โอกาสวันครบรอบ 100 วัน 50 วัน อย่างหมู่นี้ ก็มากิ๋นมาตานมาฮ่วมกั๋นได้เน่อ ตี้วัดวังสิงห์คำ ร่วมสร้างกุฏิสงฆ์โฮงหลวง ฝากไว้ ฝากบุญไว้ในพระพุทธศาสนา หรือบ่ใจ้วันเกิด บ่ใจ้วันหยัง มีเจตนาใค่หื้อใค่ฮอม ก็เจริญปอนต๋ามจิตเจตนาเน่อ จะได้ปูนแก่นกา จะได้เหล็กเส้นนึ่งกา ได้หินสักลำ ได้ทรายสักแหะสักลำก็ดี ได้มีส่วนร่วมกั๋นเน่อ สร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ แถมมานึ่งก็คือคณะสงฆ์จังหวัดเจียงใหม่ ในเมตตาพระเดชพระคุณหลวงป้อ ท่านเจ้าคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเจียงใหม่ คณะสงฆ์ทุกระดับชั้น ร่วมกั๋นสร้างพุทธมณฑล ศูนย์รวมตางพระพุทธศาสนาของจังหวัดเจียงใหม่ เปิ้นว่าพุทธมณฑล ตี้บ้านโทกเสือ อำเภอดอยหล่อ ต๋อนนี้ก็ก่อสร้างสร้างห้างแป๋งกั๋นไปเรื่อยๆ ก็เจิญจวนทุกท่านเน่อ ร่วมกั๋นกึ๊ดล้ำต๋ำสร้าง ฝากไว้ในบวรพุทธศาสนา เป๋นสถานตี้ศูนย์รวมกิจกรรมต่างๆ ในตางพระพุทธศาสนา ในบนพื้นตี้ 100 กว่าไฮ่ ก็เจิญจวนได้ร่วมกั๋นบริจาคได้ วันนี้ยังดักปิ้งบินบอยตังบ้านตังจอง มีสักสาย ตุ๊ลุงไอขะล่งขะล่งก็ยังทอสังขารครับ มาปบมาปะอยู่นะ เพราะว่ากั๋วมันจะบ่ปะติดปะต่อกั๋น บางวันก็เหนื่อย แต่ว่ากึ๊ดฮอดกึ๊ดเถิงกึ๊ดตึงหาญาติโยม เอฟซี อย่างเงี้ยก็ต้องทนฟังกั๋นไปเน่อ ตั้งแต่บรรยายไป เตสน์ไป ไอพ่อง กระแอมกระไอมันจะขึ้นอืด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 น่ะ ไอพ่อง ก็จะไปฟั่งรำคาญกั๋นเตื้อเน่อ มันก็ค่อยๆ จะดีขึ้นละ ตังบ้านตังจองมีก่อเอ่ย 1 นาทีทอง 1 นาทีสุดท้าย โทรศัพท์เปิดก่อ เออ เปิดอยู่ลูก นึกว่าโทรศัพท์ปิดอีก ใผจะอู้จะเอ่ย จะรายงานตั๋วกับตุ๊ลุงก็เข้ามาเน่อ 081 783 6540 วันนี้ตางคลื่นสีขาวคงบ่ลิงก์เนาะ เพราะว่าเมินบ่ได้จัด เปิ้นก็บ่หื้อเสียเวลา เอารายการอื่นเข้าไป ก็บ่เป๋นหยังเนาะ เดี๋ยวก็แจ้งเปิ้นมาลูน เจริญปอน มาแล้วครับ เมืองแก่นพัฒนา ครับผม สาธุ เมืองแก่น เมืองแก่น แฟนคลับประจ๋ำ มีแล้วเนาะ มีเมืองแก่นคนเดียว สายเดียวตี้ฟังตุ๊ลุงเนาะ เอาละ เวลาหมด หมดเวลา บ่มาก็กึ๊ดเติงหากั๋น ศรัทธาบ่กึ๊ดเติงหา ดักปิ้งวินวอย นี่ก็หน้าจอตางเฟซบุ๊กนี่หลาย ตางบ้านบ่มีใผฟังละ ตัดไปละ ดักปิ้งวินวอย ก็นำรายการจากทุกท่านไปก่อนเน่อ อู้กั๋นหนัวใค่หัวกั๋นม่วน อู้อันใดออกไปบ่ถูกบ่ต้อง ต๋ามตำนองครองธรรม ขอประทานอภัย สูมาอภัยครูบาอาจ๋ารย์ต้านเจ้าไว้ตวย วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไป ก็ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ อยู่เย็นเป๋นสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน เดินต้าเดินตางไปแห่งหนตำบลใด ก็ขอแคล้วคลาดปลอดภัย จากอุบัติเหตุเพศภัย เจริญไปด้วยจตุรพิธพรชัย อันมีอายุ วรรณะ สุขะ พละ ทุกทิวาราตรี กาลนานเทอญ